కరోనా మానవాళికి ఎన్నో భయంకర అనుభవాలను మిగిల్చింది. ఈ వైరస్ ధాటికి అత్యంత సంపన్న దేశాలు కూడా వణికిపోయాయి. అమెరికా, ఇటలీ లాంటి దేశాల్లోనే కరోనాకు అవసరమైన అత్యవసర వైద్య సదుపాయాలు లేవు. భారత్ లాంటి అభివృద్ధి చెందుతున్న దేశాలు కూడా ఈ సమస్యలను ఎదుర్కొంటున్నాయి. కరోనా చికిత్సలో వెంటిలేటర్ల పాత్ర అత్యంత కీలకంగా ఉన్న విషయం తెలిసిందే. ఈ పరిస్థితుల్లో కోవిడ్-19 వైరస్ సోకిన వారిలో వ్యాధి తీవ్రతను తగ్గించి ప్రాణాలు నిలబెడుతున్నాయి వెంటిలేటర్లు. ప్రాణాపాయ స్థితిలో ఊపిరి పోస్తున్న ఈ పరికరాలకు దేశవ్యాప్తంగానే కాదు, ప్రపంచవ్యాప్తంగా కూడా భారీగా డిమాండ్ ఏర్పడింది. ఊపిరితిత్తులు పనిచేయనంతగా వ్యాధి తీవ్రత ఉన్నప్పుడు ఆ వ్యక్తుల్ని బతికించుకునే చివరి ప్రయత్నమే వెంటిలేటర్లను అమర్చటం. సరైన సమయంలో వెంటిలేటర్లు అందకపోతే ఇక ఆ వ్యక్తులు ప్రాణాల మీద ఆశలు వదులుకోవాల్సిన పరిస్థితులు ఏర్పడుతున్నాయి. కరోనా కారణంగా సంభవిస్తున్న మరణాలలో మూల కారణం ఇదే. ప్రపంచ ఆరోగ్య సంస్థ అందించిన గణాంకాల ప్రకారం కరోనా సోకిన వారిలో 80% మంది ఆసుపత్రుల్లో చికిత్స అవసరం లేకుండానే కోలుకుంటున్నారు. ప్రతి 6 వ్యక్తుల్లో ఒకరు మాత్రం తీవ్ర అనారోగ్యానికి గురి కావడంతో పాటుగా శ్వాస సంబంధిత ఇబ్బందుల్ని ఎదుర్కొంటున్నారు. సాధారణంగా ఊపిరితిత్తులు గాలిని తీసుకుని అందులోని ఆక్సిజన్ను శరీర భాగాలకు అందించి ముక్కు ద్వారా కార్బన్ డయాక్సైడ్ను బయటకు పంపిస్తాయి. ఈ విధంగా శ్వాసకోశ వ్యవస్థ పనిచేయకపోతే రక్తంలో అవసరమైన ఆక్సిజన్ కలవదు. ఫలితంగా ఊపిరితిత్తులతో పాటుగా శరీరంలోని ఇతర అంతర్గత అవయవాలన్నీ కూడా ఒక్కొక్కటిగా పనిచేయటం మానేస్తాయి. అలాంటి వ్యక్తులకు వెంటిలేటర్ సహాయంతో కృత్రిమ శ్వాసను అందిస్తారు. రోగి తనంతట తానుగా శ్వాస తీసుకోలేని సమయంలో ఈ పరికరాన్ని అమర్చడం ద్వారా కండరాలపై ఒత్తిడి తగ్గి విశ్రాంతి కల్పిస్తాయి. అప్పటికే వైరస్తో పోరాడి ఆరోగ్యం క్షీణించడంతో రోగిని ఐసీయూలో ఉంచి చికిత్సను అందించడం జరుగుతుంది. ఇలాంటి స్థితిలో వీరికి వెంటిలేటర్ను అమర్చడం చాలా కష్టంతో కూడుకున్నది. గొంతు భాగంలో సున్నితమైన స్వరపేటిక ద్వారా ఇంక్యుబేషన్ ట్యూబ్ని ఊపిరితిత్తుల్లోకి అమరుస్తారు. ఇందుకు నిపుణులైన వైద్యులు అవసరం. ఏమాత్రం అజాగ్రత్తగా ఉన్నా ఇది రోగిని ప్రమాదంలోకి నెడుతుంది. ఈ ప్రక్రియలో ఎలాంటి మత్తుమందు ఉపయోగించరు. రోగి మెలకుగా ఉన్న సమయంలోనే దీన్ని అమర్చడం జరుగుతుంది. అతనికి మాట్లాడే అవకాశం ఉండదు కాబట్టి రోగి సైగల ద్వారా స్థితిని తెలుసుకుంటూ లోపలి వరకు ట్యూబ్ను అమరుస్తారు. రోగి శరీర ఉష్ణోగ్రతకు సరిపోయేలాగా ఈ గాలి ఒత్తిడి, వేడి, తేమను జతచేసే హ్యూమిడిఫైయర్ పరికరం ఇందులో ఉంటుంది. ఆ తర్వాత వెంటిలేటర్పై ఉన్న వ్యక్తులకు నొప్పి తెలియకుండా ఉండేందుకు అవసరాన్ని బట్టి మత్తు మందును ఇస్తారు. ఒక్క కరోనా చికిత్సలోనే కాదు, నాడీ కండర సమస్యలతో బాధపడుతున్న వారికి, బ్రెయిన్ డ్యామేజ్ అయిన సందర్భాల్లో కూడా వెంటిలేటర్ సహాయంతో ప్రాణాల్ని కాపాడుతారు. Press the bell icon on the YouTube app and never miss another update.